สวัสดีครับพี่น้อง หากินแบบบ้านๆ ครับผม มื้อนี้ก็มาพ้อกันในบรรยากาศครัวริมท่งคือเก่าแล้วครับ ก็นี่แหละครับผม บรรยากาศท่งไฮ่ท่งนาเนาะครับ หน้าแล้ง มื้อนี้สิเฮ็ดกับข้าวแบบบ้านๆ กินนำกันนะครับพี่น้อง มื้อนี้หลังจากไปใส่เบ็ดมาได้ปลา ปลาเบ็ดเฮาเนี่ย โอ้ย ผิดคาดเลยครับพี่น้อง ได้มาสองตัวนะ เดี๋ยวมื้อนี้สิป่นปลา ป่นปลาค่อนะครับพี่น้อง ป่นปลาค่อใส่บักเขือ ใส่บักเขือ แซ่บๆ กินนำกันครับผม กับบรรยากาศแบบบ้านๆ เฮานะครับผม เดี๋ยวจะมีอาหารแบบบ้านๆ สู่พี่น้องกินนำ ว่าสิปิ้งหนูนำครับพี่น้อง หนูที่ได้มาหลายมื้อ เอาแช่ เขาเอิ้นว่าแช่ไอ้ตู้ไว้นะครับพี่น้อง แช่ตู้เย็นไว้ กับยามอยากก็เอามาปิ้งกิน หายากครับพี่น้อง ก็ปิ้งกินจักตัวหนึ่ง อ่ะครับพี่น้อง ไปเบิ่งกับข้าวกับปลาเฮาครับผม สิเฮ็ดหยังสู่พี่น้องกินครับผม ไปครับผม นี่ข้างต้มครับพี่น้อง ต้มมะเขือกับปลา ก็สิกางไว้สักพักหนึ่งแหละครับ เดี๋ยวสิไปป่นสู่พี่น้องกิน ถ้าไทยเราก้านมะพร้าว ครับ ฮ่มไม้ฮ่มดีๆ พี่น้องเอ้ย คนซุมื้อนี้เฮ็ดหยังมีแต่ซื้อ เฮ็ดเป็นวันนั้นเลย ก้านมะพร้าวก็บ่อึด คันบ่ได้เฮ็ดนอน นี่ครับ ก้านมะพร้าว คันสิบ่เฮ็ดหยังคือนอนนะ แม่งเอาต่อเฮ็ด โอ้ พี่น้อง กำลังป่นแซ่บเด้อพี่น้อง รุ่นนี้กำลังป่นเลย นี่ครับผม ป่นปลา ป่นปลา โอ้ พี่น้อง ลืมตัวนี้ สิเบื่อครับ ฟ้าวกินก่อน ครับ น้ำต้มปลาแดกจักหน่อยกันครับ เผ็ดๆ ไปเลย ใส่แบบขวดน้ำอีกกัน ผัก งไป แนะนำเลยครับพี่น้อง สูตรนี้ต้องลองครับ แข็งๆ จังซี้เด้อพี่น้อง เข้าตุ้ยบัดนี้ โอ้ย สุดยอด แซ่บแฮง เด็ด ครับพี่น้อง ปิ้งหนูเฮา โอ้ ดีนะบ่ไหม้พี่น้อง อุ้ย สุดยอดนะครับ ว้าย นี่ครับพี่น้อง โอ้ย มีแจ่วบองครับ แล้วก็ทอดแมง เข้าแบบบ้านๆ เฮาแล้วกันนี่ครับผม ป่นใส่บักเขือ ป่นปลา ปิ้งหนูครับ ครับผม ผัก กินข้าวกันครับบัดนี้ หางมันจ่อง พี่น้องกินข้าวบัดนี้ โอ้ย แจ่วบองกัน น้ำมันถึง เอาเด้อพี่น้องเด้อ กินข้าว ข้าวเช้า กินแต่เช้าหลายเถาะ มันบ่แซ่บ หลายจังหน่อย พริกปลอดสารพิษ โอ้ย น้ำมันตัวนี้ ปิ้งหนูพี่น้อง แซ่บพี่น้อง อยากมากเลย เดี๋ยวต้องเชิญดีๆ มันเห็นไก่หน่อย มันสิดักคน มันสิดัก มันคนอยู่นี่คือกันนะ ครับ รอโอกาสคนคือกันนี่ แล้วไงเนาะ ชอบกินไก่หน่อย บ่เห็นมีตังบาน จะมีตังบาน ตังบานแต่เก่าคือผู้เฒ่าใส่แล้วมาห่างนี่ได้เลย มันเป็นแนวไหน มันของสิตั้งให้ผู้ใหญ่นะ บักใหญ่ จ้างเพิ่นเอาหนูผูกไว้หั่น กินดองอยู่ แซ่บพี่น้อง หมามันก็อยู่ของมันเนาะ หมา มันวางไว้พอดี มันก็กินเด้ บ่ไปโทษหมาไว้เด้ แล้วบ่ บักนี่มันบ่ค่อยไปเฮ็ดหยัง บ่อิหยังปานใดเด้อ ก็เลยยังมา โควิด มันผิดเลยบ่เผ็ดเว้ย แต่มันบ่เผ็ด มันบ่เปรี้ยว มันบ่ฮอด งัวกับผมนี่ก็งัวกับหัวเดี๋ยวมันสิ เริ่มเบิดแล้วครับ ปิ้งหนูพี่น้อง แต่แม่งยังแบบกินเป็นเบิดเลยคือ มันกระบี่แซ่บ ลืมถือผม ปลาผม ปลาก็ของ หน่วยใหญ่ฮะ เสียมาต้งดินนะ ว่านไว้ ฝนตกยังเกิด ผู้เดียวก็แซ่บผู้เดียวเด้อพี่น้อง สองคนเนี่ย ตั้งแต่แมงวัด ที่ปลอดสารพิษ บ่สิจักเทื่อก็ได้กิน เป็นหยังวะ ปลูกเองนะ ยังบ่มีสารพิษ ปวดมัน กินแบบได้ นึกว่าหมูจะเปลี่ยนเขาเปลี่ยนยามาเบิดเด้อ การทืบเขา พี่น้อง บักหุ่งสุกเด้อ หุ่งตะไทยปลูกหน่วยทอบักข้าว ตำบักลูกฟุตบอล 4 กิโลพี่น้อง กินยาระบาย เพิ่นกินยาระบายยาก บักหุ่งมันหน่วยใหญ่ อันนี้ข้าวโพด หน่วยหนึ่งตั้ง 4 กิโล หุ่งยักษ์ตัว เป็นหุ่งยักษ์ อย่าขึ้นมาหลาย อย่าขึ้นมา ปลูกรอบบ้านนี่มันปลูกยากครับ กินอิ่มแล้วในวาน เดือน 6 มันก็เกิดไป ฝนตกมาก็เกิด มันกินเปลือกข้าวโพดลงไปก็สิไปกินบักเมา วัดมันบ้านนี่มันเคย ปัดสุดท้ายมันกินยากกว่าเกิด ยากไปยากทั้ง งานมันก็ให้กินก็เคยเกิดสั่ง กินกูอย่าง จะแย่งมือเขา แจ้งงอนแดงเป็นตาใหญ่เนี่ย นั่นแหละ จะได้กินหรือไม่กิน บ่จัดนั่นเอง บ่สนบ่ ฮะ บ่สน ให้กูกินเอิ้นก็ยังบ่อยากมากินอยู่ หนาจัง คันพวกเขานักล่า เขาก็ โอ้ย เขาสิมักแฮงไม่มัก แบนมันกิน มื้อเช้าแล่นไป ไปพ้อหมายายใบสองตัวละค่ะ บ่เห็นหดไงอีเด็ก แล่นซ้ำนี่ถ้าบุญละห่างกันบ่ บ่ทันมันหรอก เห็นแต่ไงมันเนาะ แล่นไล่มันบ่ทันเนี่ย ไงอีเด็กลองเบิ่งเลย ไล่ทัน มันก็สิบ่ยอมเขา ครับผม มันบ่ยอมสู้เขา บ่อ่อนยอม มันก็หนีไปของมัน มัว เพราะคันมันไปทางหน้า ตัวมันสู้ มันบ่ทันได้แพ้ชนะกันเนาะ เออ จังหวะนั้นแหละ มันหนีก่อน เพราะมันหลายตัว เป็นสองตัวนี่ มันกินหยัง มันเมาครับ นี่ พ่อ นี่ มาแล้ว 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 มาสังเกตการณ์เลย มีตัวเฒ่านำเด้ อันนี้ตัวขาว เขาก็เลยโตกับตัวว่า เออ ตัวนั้นดำๆ ตัวเฒ่าดำๆ ตัวนั้นที่ใหญ่ไง มันจะมาเห็นของใหม่ มันสังเกตเพิ่น มันสังเกตใครคอยช่วย ครับ เอาห่างเลย แต่ลงไปจังหวะนี่ นี่เดิน นี่ มันเดี๋ยวเห็นนี่ เห็นหนู นี่แนวนี้ยัง นี่นะอยู่นี่ เสิร์ชมาเลยนะ เงยวับหลุดเลย เพิ่นไปห่างหาไกลดอก ทางนี้ อยู่เขาขาเหมือนเห็นกับวื้อมาหล่นวื้อมา น่ะ ส่วนใหญ่มันกินอยู่แล้วนั่นแหละ แล้วมันขึ้น เอ้ย พี่น้องเอ้ย กินบักหุ่งบาดนี่ ขึ้นน่ะนอนอยู่น่ะ บางทีแหละ หน่วยหนึ่งพุ่นน่ะ โค้งพุ่นน่ะ กินยาระบาย ระบายง่าย ผู้ใดได้มาบ่ให้ซื้อดอก ของมึงเนี่ยพ่อใหญ่ให้เลยหลาย มาบ้าน มะละกอ ปลูกเอง แซ่บอยู่ เตยมากินเรื่อง เตยมัก บ่ค่อยมัก สร้างมันระบายดีนี่ คนระบายดีกินบ่ได้ กินหนึ่งก็ระบาย มันคนระบายบ่ดี กินน่ะดีเลย พ่อไปขับรถแท็กซี่กับพ่อใหญ่ยวนถือพ่อใหญ่หมออยู่แล้ว 80 90 นี่ยังบ่ทันตาย แต่ว่าเห็นเฮากินหยัง ไม่กูกินนั่นแน่วะ ไปกินยาระบายก็ให้ใส่ให้เต็มที่ มื้อนั้นกูบ่ได้จักสลึงเลยเงินเลย กูแล่นไปจักกูขอแต่ปั๊มน้ำมัน ค่าระบาย ค่าระบาย นี่จักว่ากินยาแก้ปวด จักจะมากินกู ให้กูกินแน่เลย อันคนระบายดี บ่เป็นตากิน กินบ่แม่นนี่ อย่ากินหน่อยแล้วพ่อใหญ่ใส่เบิดนี่ว่า บาทนึงกูก็ไป มันก็ลุกคัก ครับ พี่น้อง ลาไปก่อนนะครับ ก็ฝากเป็นกำลังใจหากินแบบบ้านๆครับ ฝากกดไลค์ กดแชร์ กดติดตามเป็นกำลังใจให้กันครับ ที่สำคัญอย่าลืมกดกระดิ่งจั่งบ่พลาดคลิป อ้าว สวัสดี คลิปต่อไปสิมีหยังก็ท่าลุ้นท่าเบิ่งครับผม มื้อนี้ลาไปก่อนครับ สวัสดีครับ